কিতা? বাপ সাব কিতা? চুরর লাখান অবস্থা, কই যাইরায় বার অইয়া? তুমারে না করছিলাম না নি ঘর থাকি বাইরতে, চুপ করি ঘরো বই থাকতায়? ইটা কি জাত মাত? আর ই ঝাড়ু আমার সামনে কেনে? ই দুরুন ছাড়ি ঝাড়ু খান কেনে সামনে ফালাইলায়? বিয়ান তো বালা বারইয়া যাইতাম। আর আমি ঘরো বই থাকলে অইবো নি? আমি অইলাম এলাকার মেম্বার। আমি যদি বারইয়া না যাই, তাইলে মানষর সমস্যা ইটা বুঝতাম কিলা? তুমার তো কপাল বালা, ঝাড়ুটা তুমার সামনে ফালাইছে। আর কিতা কইলা? এলাকার সমস্যা দেখাত যাইতায়, ঘরর সমস্যা সমাধান করতো কে? ঘরর সমস্যা? আমার ঘরো তো কুনু সমস্যা নাই, সমস্যা অইতো কেনে? ও, ঘরো কুনু সমস্যা নাই, নায় নি? তে আইচ্ছা, আমি কইরাম আপনারে, ঘরো কিতা কিতা সমস্যা। কাপড় যে দলা করা, ইগুন ধুইতো কে? পাক্কুড়াত যে বাসন থোয়া, ইগুনতা ধুইতো কে? আর ঘর ঝাড়ু দেওয়া, মুছা, ইতা কে করতো? অতা একটা কথা কইলায় নি, ইতা তো কুনু সমস্যা নায়, ইতা তো ঘরর কাম, ইতা তো তুমি করতায়। আমি ই কাম আর করতাম পারতাম নায়। কেনে? কেনে আবার কিতা? আমি অসুস্থ, প্রতিদিন ইতা কাম আমি করতাম পারতাম নায় আর। ইতা একটা কথা অইলো নি, ইতা কাম তুমি করতায় না তো কে করতো? আমি তো প্রতিদিনউ করি, আজকের থাকি তুমি করবায়। ইতা একটা মাত অইলো নি, আমি অইলাম এলাকার মেম্বার, আমি যদি ঘরর কাম কাজ করি, মান ইজ্জত রইবো নি? মেম্বারি থাকবো নি? মানষে আগামী নির্বাচনো আমারে আর ভোট দিবো নি? কইবো, বউর কথায় উঠে বয়, অউ মেম্বাররে ভোট দিয়া ইউনিয়নর মেম্বার বানাইতাম নি? ইতা কারে বুঝাইরায়? আমারে নি? আমারে বুঝাইয়া কুনু লাভ অইতো নায়। আমি প্রতিদিন তুমারে করিয়া খাওয়াই। আজকে আমি বেমার, আজকে সব কাম তুমি করতে অইবো। তুমি বুঝার চেষ্টা করো, ইতা কাম আমি করমু কিলা? ইতা তো বেটিন্তর কাম, আমি করলে কিলা লাগে না নি, কও চাই? কিলা লাগতো আবার? কামো কুনু বেটাবেটি নাই। আচ্ছা কও চাই, তুমার পরিষদো কিতা মহিলা মেম্বারনি নাই নি? আছে তো। মহিলা মেম্বারনির কাম মহিলা মেম্বারনিয়ে করইন, পুরুষ মেম্বারর কাম পুরুষ মেম্বারে করে, যার যারই কাম যার যে করইন। অউ গেলায় জাগাত। মেম্বার যখন পুরুষও অইতে পারে, মহিলাও অইতে পারে, তাইলে ঘরর কাম পুরুষও করতে পারবো, মহিলাও করতে পারবো। আর বুঝাইয়া লাভ নাই। এখন থাকি তুমিও আমার লগে ঘরর কাম করতে অইবো। ইতা সম্ভব নায়, ইতা আমার দ্বারা অইতো নায়। কিতা কইলা? ইতা সম্ভব নায়? এরে হুনো, খামোখা আমার মাথাটা গরম করবায় না কইলাম, নাইলে কিন্তু বাড়ির ভিতরে একটা উরুস্তুরি অইযিবো আজকে। উরুস্তুর কিতা? উরুস্তুর কিতা বুঝছো না নি? উরুস, উরুস, উরুস অইবো। উরুস মানে অইলো ঢুল ডফকি বাজবো, হারমোনি করতাল বাজবো। না রে সোনা। ঘরর ডেক ডেস্কি বাজবো আর কি। কাম নাই, কাম নাই, ইতার কাম নাই। কউক্কা, আমি পয়লা কুন কাম খান করতাম? এক কাম করো, খাইতে অইলে তো বাসন পত্র ধোয়া লাগবো। আগে গিয়া বাসনগুন ধুইলাও। এর বাদে? এর বাদে কাপড় ধুইবায়, রইদ যার গি। এর বাদে? এর বাদে কিতা? ঘর খান ধুইবায়, উঠান খান ঝাড়ু দিবায়। আচ্ছা, ও হুরা আরম্ভ। ও কিতা করছো? না, না, লাগি গেছে, লাগি গেছে, লাগি গেছে? ওই, অন্তাই হুরা আরম্ভ লাগি গেছে? অন্তাই হুরা আরম্ভ করতাম। না, দুঃখ একটাউ, তুমার লগে 2টা বছর ধরি প্রেম করা, কিন্তু একটা দিন দেখা অইলো না। ই তো বুঝছি তুমি আমার লগে দেখা করবায়। অখন কিতা অউ আগের প্রেম আছে নি, যে প্রেম অইবো দেখা অইতো না? হ্যাঁ? না, না, না রে গো, দেখা করো প্লিজ। বন্ধু, তুই ফোন রাখ না বা, আমার লাগি একটু লাগিল। আহা, একটু থামবে, মাতিলে একটু। অয়। আমি দেয়াল কি? না বে, খাড়া। আচ্ছা, 2 বছর ধরি প্রেম করলে, আচ্ছা, অখনো দেখা করতে পারতো না। ই প্রেম দি কিতা করতে? রাখতা কেনে কইরাম বুঝো না নি? ও আমার বন্ধু এগু, এগুর একটু নাট ঢিলা আর কি। হে কর, 2 বছর ধরি তুমার লগে প্রেম কররাম, কিন্তু তুমার লগে একবার দেখা অইলো না। আচ্ছা, একটা কথা কও চাই দেখি, তুমার কিতা হোয়াটসঅ্যাপ ইমো ওটা নাই নি? না, ওটা অইলে ভিডিও কল করলাম আর কি, আর তুমারেও দেখলাম, তারেও দেখাইলাম। ই পাগল তো এগু, এও শান্তি অইলো, আর আমার তো বুঝো না নি, আমিও তুমারে দেখলাম। বন্ধু, তুমি পাগল কারে কইতো? আমি পাগল নায়, পাগল অইলে তুমি। 2 বছর ধরি প্রেম করলে, এখনো দেখা করতে পারতো না, আবার আমারে কইলে নি পাগল। আহা, তুই থাম রে বা, একটু মাততে দে। আটা কটা কই দিত। কইলাম নু মাততে না, হ্যাঁ? আহা, তুমি রাগ করো কেনে? ও, কলেজে যাইতায়? আচ্ছা, আচ্ছা, তে কলেজে যাও। এরে, হুনো তে, তুমার ব্রেকর সময় একটা ফোন দিও। আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে। আর তুমি হোয়াটসঅ্যাপ ইমো ওটা খুলিলাও, দরকার অয় মোবাইল একটা তুমারে দিমুনে আমি। কিতা কইলে? তুমার মোবাইল লাগতো না? হ্যাঁ? সারপ্রাইজ দিবায় আমারে? আচ্ছা, আচ্ছা, দেখমু নে কিতা সারপ্রাইজ দেও। আচ্ছা, তে রাখি দেই, তুমি যাওগি। মনো রাখিও, ব্রেকর সময় কিন্তু দিও ফোন। আমি অপেক্ষা করমু তুমার। ওকে, ওকে, বাই। রাখলা কেনে, আলো মাতো না কেনে? 2 বছর ধরি প্রেম করলা, এখন পর্যন্ত দেখা করতে পারছো না। দেবলা টেকা উটা দিলায়, টেকা চাইলে টেকা দেও, মোবাইল চাইলে মোবাইল দিবায়। তুই প্রেম বেটার লগে করলে না বেটির লগে করলে, বুড়া বেটি না জোয়ান বেটি কেমনে বুঝতে? এ বেটা, তুই যে এই বের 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 কররে, এক কথা বারবার কইরে যে 2 বছর ধরি প্রেম করলায়, আমি 2 বছর ধরি প্রেম করি না, 14 বছর ধরি প্রেম করি। হুন, আমি অইছি বেতালা প্রেমিক। আমি বুঝিলাই, ইগু ফুয়া না ফুরি, না বুড়ি, না জুয়ান ফুরি। ও তো না, ভাই গো, তুমি মলাই গেলে, তুমি আমার আলুয়া, আমি আলুয়া না, আমি টপটা বুঝি। আমি প্রেম করছি না, কিন্তু তুমার লগে থাকি আমি টপটা বুঝি। তুমি এলু, কিতা করলে, টিভি, কাল টিভি কেটে নি। তুমি মলে বুঝাইলে নি এটা। ইস রে বা, তোরে যে কিতা করতাম। তোরে না রাখলেও আমি মজা পাই না, আর তোরে রাখলে ও আমার এক বেদনা লওয়া লাগে। আমি ফোনো মাতাতে কি, তুই খালি খালি মাঝখানো বামা তারা। ই কেনে? কছাই দেখি আমারে। 2 বছর ধরি দেখা করলে না কেনে গিয়ে? 2 বছর ধরি দেখা করে না, 14 বছর ধরি দেখা না করো, কুনু সমস্যা আছে নি? আচ্ছা, চল, ভাই, এই দোকানে যাই, চা খাইমু। কুনানো যাইতে তুই দোকানো? ও, বাবলু দোকানে গিয়া চা খাইমু, একটা ললিপপ খাইমু। তোরে আমি কইরাম, আমি যে সময় ফোনো মাতো থাকি নানি, যে সময় রোমান্টিক আলাপো থাকি, ও সময় তুই বের বের করবে না। সারপ্রাইজ! ও তো না, ভাই, তোমার কাছে বুঝাইতে। খাড়া বে, খাড়া। ই ভূত আইছে না, ই এক বেদনা আইছে। না। কিতা কইছো তুমি? আমি বেদনা? তে কিতা? বেদনা যদি তুমি নাও, তে তো তুমি সামনে দিয়া আইলায় অনে, পিছে দিয়া কেনে? তুমার তো সাহস কম নায়, তুমি আমারে বেদনা কেনে কইলায়? তে কিতা কইতাম তে? তুমি আমারে রাস্তাত পাইয়ারলো, সারপ্রাইজ! এরে, কিতা খবর, বালা আছো নি? গিট্টু ভাই, তুমি বুড়া অইযিরায়, বিয়া করতায় কুনদিন? অবশ্য তুমারে বেদনা না কইয়া ডিস্টার্ব কওয়া উচিত আছিল। ও বন্ধু, ইগু তো ডিস্টার্ব না বে, ইগু টাচ মেলাই। তুমি আমারে কিতা কইছো? ডিস্টার্ব কইছো নায়নি? খুব তো হুনি, বেতালা প্রেমিক। 2 বছর ধরি সম্পর্ক কররায়, কিন্তু দেখা আর করতে পারো না। দেখা করতে গেলা, আইজ 2 বছর ধরি তার গলে গলে আমি গুলিয়াল, আমি দেখছি না, তুমি এইও দেখিলতায় নি। কিতা কইলা? আমার প্রেমিকা দেখিলাইতে? আমার প্রেমিকা দেখা কিতা অত সহজ নি? হুনো, আমার নাম গিট্টু মিয়া, আর আমার প্রেম কিতা? বেতালা প্রেম। আর আমার প্রেমিকার নাম হুনলে তো তুমরা টাসকি খাইলাইবা। আমার প্রেমিকার নাম অইলো অ্যাঞ্জেল মারিয়া। কিতা? অ্যাঞ্জেল মারিয়া? অ্যাঞ্জেল মারিয়া নায় বে, ইঞ্জিল মারিয়া। এই, তুই আবার কিতা কস? ইঞ্জিল মারিয়া কইতো না নি? না, ইঞ্জিল মারিয়া অইতো কেনে? অ্যাঞ্জেল মারিয়া। কত অ্যাঞ্জেল মারিয়া দেখরাম, লাল পরি, নীল পরি, সাদা পরি, বাদে তো কেউ টিকে না, বাদে গা মারিয়া যায়গি, বাদে কান্দা। তুমি যেটা বুঝরায়, আসলে এটা ঠিক না। আমি গিট্টু মিয়া যেহেতু প্রেম করছি, হুনো, তুমরারে আমি বিয়া করিয়া দেখাইমু। বন্ধু, আমিও তৈয়ার, তাইলে দেখাইয়া দেও। হ্যাঁ। তুমি তুমার প্রেমিকারে বিয়া করলে দেখাইয়া দেও। ও, হাছা নি? হ্যাঁ। তাইলে অই যাউক চ্যালেঞ্জ। অই যাউক, অসুবিধা নাই। করিয়া দেখাও বিয়া। বিয়া তো অবশ্যই করমু। যদি আমি বিয়া করি, তে কিতা? কও। যদি বিয়া করি দেখাইতে পারো, তাইলে তুমি কও কিতা? কিতা, কিতা কইতাম? আচ্ছা, হুনো, আমি যদি বিয়া করিলিতাম পারি, তে তুমি বাঙ্গা মুজাহিদরে বিয়া করিলিবায়। কিতা? তুমি কিতা কইছো? বাঙ্গা মুজাহিদরে আমি বিয়া করতাম? বেশ, হবাই দিল। আচ্ছা, আরেকখান কথা, 2 বছর ধরি সম্পর্ক কররায়, আমি তুমার প্রেমিকারে দেখছি না। তুমি আনবায়, আমার লগে দেখা করাইবায়, তারপরে বিয়া করবায়, ঠিক না নি? অয়। আচ্ছা, সমস্যা নাই, আমি রাজি আছি। আর যদি বিয়া অয় না? কও, তুমি কও। আমার তো, আমি 2 বছর ধরি তাইর লগে মাতরাম, আমার একটা কনফিডেন্স আছে না, আমার প্রেম অইছে বেতালা প্রেম। ই বেতালা প্রেম থাকি আমি কইরাম যে আমি তাইরে বিয়া করমু। অখন তুমি কও, যদি আমি না করতাম পারি, তে তুমি কিতা চাও? কইলাও। ইখান ঠিক, হ্যাঁ। তুমি বিয়া করিয়া দেখাইলে আমি বাঙ্গা মুজাহিদরে বিয়া করমু। অয়, করবায়। ইখান ঠিক। হ্যাঁ। কিন্তু যদি না পারো, আমরা বাড়িত যে একটা কালা কুত্তা আছে না নি, হ্যাঁ। অগুর গলার রশি দিয়া তুমারে বান্ধিয়া সারা গাঁও ঘুরাইমু। রাজি? ও বন্ধু, তোর বাপ কাটো ডলিয়া লওয়া, তুই অগুটা লইয়া বিয়া করিলা লওয়া, আমি অগুটা করবো। তুই পাগল অইছস কেনে? আচ্ছা, আচ্ছা, ঠিক আছে, যাও, আমি রাজি আছি। আমার বন্ধু লাডিয়া দে, বলে দেখো তুমি ইয়ে করতে পারতে না। মুখে সবাই কয়, কিন্তু করিয়া দেখাইতে পারে না কেউ। আমি তুমারে করিয়া দেখাইমু দেখিও তো তুমার লগে আমি চ্যালেঞ্জো গেছি। তে অখন যাওগি। আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম আসসালাম। যাও। ও, তুমি না, টেলিফোন নাম্বারটা দিয়া দাও। এ বেটা, তুই তো পাগল অই গেছস। আবার টেলিফোন নাম্বার চাস কেনে তে? সুন্দর লাগছে। সুন্দর তো তুমার লাগবো। তুমার সুন্দর লাগবো না নি? এমনে তো আরুয়া, আবার ফুরিন দেখলে ঠিকউ সুন্দর লাগে। তুই না বন্ধু রে বাবা, তুই তেলা ভালো টকুলে বিয়া কর রে বাবা। না করলে আমি হুকাইলিমু তোমার নালে। হুকাইলাইবায় না নি? হুকাইলাইবায় না? হুকাইলাইবায়, অয়, অয়। অখন আও, এক কাম করি। যাই গিয়া আক্কেল আলীর বাড়িত। আক্কেল আলীর বাড়িত গিয়া আক্কেল আলীর লগে, হেও তো আমারে সবটা বুদ্ধি উদ্ধি দেয়। ফুয়াটা অবশ্য বন্ধু মানুষ তো, হে বুদ্ধি দেয়। তার কাছে যাই। তার কাছে গিয়া একটা সুন্দর একটা পরামর্শ লই। পরামর্শ লইয়া অখন কিলা ইগুরে আনা যায়। আনা যায়। আনিয়া তারপর তো বিয়া তো করতে অইবো। তার বাদে না তুমি বিয়া করতায়। তে আমার লগে আও, আমারে সহযোগিতা করবে। আও, আও। আও। আমি জানি আক্কেল আলী পারবো। হ্যালো? এই, এই, তুই কি ঘুরে? এ তোর খাইয়া কুনু কাম নাই নি বেটা? কিতার লাগি বারবার ফোন দেস কছাই আমারে, হি? দেখ রে বাবা না ভাই, আমারে খালি বারবার ফোন দিস না, আমার বউত কাম আছে। কিতা? আসসালামু আলাইকুম। কিতা হডাই, ভালা আছো নি? ইয়া আল্লাহ, বিশ্বাস করো, আমি চিনছি না তো পয়লা তোমারে। ওই, ওই, ওই। না, না, আমি মনে করছি যে রং নাম্বার কেউ বোধহয় ফোন দিছে। ইয়া আল্লাহ, তুমি তো জানো, আমি অফিস করি। একটু ব্যস্ত আছলাম অফিসিয়াল কাজে, তার লাগি ফোন ধরতাম পারছি না। না, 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 ঠিক আছে। ওই, আচ্ছা, হুনো। ও, এরে, একটা কথা কইতাম আছলাম। রাগ করবায় নি আগে কও। যদি রাগ করো না, তে আমি কইতাম। এ মাসো নানি আমার বেতন পাইতে একটু লেট অইবো। আমারে যদি 10,000টা টেকা দিতায় আগে, বড় উপকার অইলো নে আমার। ওই, ও না, না, কইছলাম তারারে। তারা কইছে যে এ মাসো না, আমারে 20-25 তারিখ আগে টেকা দিবো। অখন এ মাসো চলা খুব কঠিন অইযার। না, ইখান আমি জানি, তুমি থাকতে আমার কুনু সমস্যা নাই, বুঝছো নি? অয়, অয়, ঠিক আছে, তুমি তো কইছো আমারে যে কুনু সমস্যা তুমারে শেয়ার করতাম। অয়, অয়। আচ্ছা, সমস্যা, দেখা করমু নে, দেখা করার লাগি পাগল অইও না, দেখা অবশ্যই করমু একদিন। ও আম্মা। ই অইছে, ও আমার বইনজি আইছে আর কি, আমার বইনজির লগে মাত শেষ করিয়া তুমারে ফোন দিরাম আবার, রাখি দেও নি? আচ্ছা, ওকে। এই, এই, মাত নাই, কথা নাই, বচ্চা দিয়া ইয়া হামাই গেলে। হামাইয়া আম্মা, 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 আম্মা করছইন। দেখলে না, আমি একটা ইম্পর্টেন্ট ফোনে মাতো আছলাম। তে আম্মারে আম্মা ডাকতাম না, তে আফা ডাকতাম নি? দেখরায় নি, তুমি হালত দেখরায় নি। তুমি কার লগে দিনে রাইতে 24 ঘন্টা ফোনো মাতো? তুমার ফোনর মাতর কারণে আমি তুমার লগে একটা দরকারি মাত মাততাম পারি না। এই, তোর আবার দরকারি কি মাত কিতা গো? তোর আবার দরকারি মাত কিতা? ইতাম নগারে দিতাম একটা, হি? দরকার অইলো আমার কলেজো রেজিস্ট্রেশন করতাম, রেজিস্ট্রেশনর ফিস দেওয়া লাগবো, ওটার কারণে আমি স্যাররে কল দেওয়া লাগবো। তুমার ফোনর মাতর জ্বালায় আমি ফোনটাই পাইরাম না। হাছানি গো মাইখান, হি? কলেজো ফোন দিতায়, রেজিস্ট্রেশন করতায়, আমার ফোন ছাড়া আর ফোন নাই নি, তুমার ফোন কই? হি? বচ্চারে আমার ফোনর দরকার তুমার কিতার লাগি লাগে? আর আমি একটা দরকারি মাত মাতাত লাগলেই দেখি তুই আইয়স, হে? লাগলেই তুই আইয়স, তোরে হারি দিন যায় কুনু দায় দরকার লাগে না। আমি কুনু দরকারি মাত মাতলে তুই কিতার লাগি তোরে এখানে যায় ধরে গো? হে যায় ধরে কিতার লাগি জানো না নি? তুমি নু রাগ কইরা আমার ফোন ভাঙ্গিলাইলায়, অখন আরবার কও আমার ফোন কই? রাগ করিয়া তোর ফোন ভাঙ্গিলাইছি? ও, এই, ভাঙতাম না তে কিতা করতাম কছাই, হি? এ ফুয়া ইগু কিগু? হারা দিন এ ফুয়া কিতার লাগি তোর ফোনো ফোন দেয় গো কছাই? ইগু তো আমার ক্লাসমেট, তা ফোন দিল করি কিতা অইলো? এই, ফোন দিল করি কিতা অইলো নি, হি? ফোন ভাঙছি ভাঙছি নানি, অখন তাপড়াইয়া তোর সাফা ফাটাই বাড়াই দিমু জানোস নি, হি? তুই কুগুরে নাম্বার দিছস গো? আমার ক্লাসমেটরে নাম্বার দিছি, কলেজর কুনু দরকার অইলে তুমার মোবাইলো ফোন দিতো, তার লাগি ফোন দে, দিল করি কিতা অইলো? দিল করি কিতা অইলো নি? অখন সময় নাই, গময় নাই, বচ্চারে খালি ফোন দে, বচ্চারে খালি ফোন দে, হে? আর রেজিস্ট্রেশন করতায়, রেজিস্ট্রেশন করতায়, ফোনে মাতা লাগতো নায়। আমার লগে যাইবায়, আমার লগে গিয়া রেজিস্ট্রেশন করবায়। আর আমার নাম্বার আর কেউরে দিবায় না দ্বিতীয় দিন। অইছে, তুমার লগে গিয়া যখন কলেজো রেজিস্ট্রেশন করতাম, তে আমার লগে আও, এবার যে টাইম যারগি দেখো নানি। টাইম যার না, তুমার সময় যাক না তো। যাও গিয়া রেডি অও, আমি আইরাম। আমি তো রেডি আছি, দেখো নানি। এই, মুখে মুখে তর্ক করস কিতার লাগি, হি? তোর দেখি বড় সাহস বাড়ের দিন দিন। চুল টুল বালা করি ঠিক করি যা। আর ইয়ে করিস, ওটা জুতা জুতা বদলা যা। আমি আইরাম। ইদানিং তুমার লগে মাততেও যার না, খালি কথায় কথায় কইবায় আমি তর্ক করি। এ গেলে নি আনতা কি? গেলে নি ফুরি দেখরায় নি, কিতা গো? কিতা গো, যাগি? যাগি কইলাম। তা দরকারি মাতো লাগলে বচ্চারি তাই। দরকারি মাতো লাগলে তাই বচ্চারি। এই, মুডটাও নষ্ট করি লইল মাথা। হ্যালো, আমার বইনজি আইছিল। না, তাই কলেজো যাইতো আর কি। তো তাইর এক দরকারে যাইতো, তে আমি তাইর লগে যাইতাম কর আর কি কলেজো। তেরে হুনো, আমি তাইর লগে অখন যাইমুগি কলেজো, আর অখন থাকি আইয়া নানি আমি ফ্রি অইয়া তুমারে ফোন দিমু, ঠিক আছে নি? আরে রে, অউ যে টেকার কথা কইছলাম আর কি, অয়, বিকালে দিলে অইবো। না, আমার অউ নাম্বার বিকাশ করা, অউ নাম্বারে ছাড়ি দিও। ছাড়িয়া তুমি লাস্ট নাম্বার দিও আমারে। আচ্ছা, ঠিক আছে, তে ওকে। ভালা থাকো। বন্ধু, একটু খাড়া। আমি একটা জিনিস বুঝলাম না। তুমার প্রেমিকা তুমার বাড়িত তুলতায়, কিন্তু আক্কেল আলীর বাড়িত কেনে? আহা, আক্কেল আলীর বাড়িত কেনে তুই ইতা বুঝতে না। কিন্তু একটা কারণ আছে। কারণ অইছে, আক্কেল আলী তো অইছে গাঁওর মেম্বার, বুঝছস নি? আর তার বাড়িত যদি আমি আনাই, আর যদি কুনু সমস্যা অয়, তে তো হে টেকেল দিতে পারবো। এছাড়া আক্কেল আলী থাকলে তার কাছে সুন্দর সুন্দর পরামর্শ পাওয়া যায়। অউ পরামর্শ লইলাম তার কাছ থাকি, আর প্রেমিকারে দেখি নিলাম। বন্ধু, আমি কুনতা বুঝলাম না। ইস, বুঝতে না রে বা, ইনো আরো কিছু ব্যাপার স্যাপার আছে। অউ ব্যাপার ট্যাপারটা কিতা? একটু বুঝাইয়া কও। বুঝাইয়া তোরে আর কিতা কইতাম? হুন, অনেক মানষে কিতা করে জানোস নি? অউ যে ফেসবুকো, তারপরে মোবাইলে প্রেম করিয়া ঠগা খায়। আর আমি ঠগা খাইতাম চাইরাম না। ও, বুঝছি, বুঝছি বন্ধু, তুমার মাথাত যে বুদ্ধি, এর লাগি তো আমারে হালুয়া কয়, আর তুমারে বুদ্ধিমান কয়। আচ্ছা, অইছে, অখন আয়, আগে আক্কেল আলীর কাছে আয়, যাই। যাই। ভালো, ও ভালো মাল, ও ভালো মাল, ভাই, ভাই, কিন্তু বাবা। কথা বলছিলাম আমি। আক্কেল আলী, বন্ধু, ঝাড়ু দিস কিতা? না বে, অউ ই অইছে, অউ মুরগি অনো বিটিচ্ছে, বুঝছত নি? অউ বারইছি জানি আর আখতা চেরাত খাইলিছি মুরগির বিটো। কই যে তোর ভাবি ঘরো ব্যস্ত কাম করার। কই আমি নিজে পরিষ্কার করিয়া বারই দে। অউ পরিষ্কার করাত লাগিছিলাম। তুমরা কিতা আমার বাড়ি? হ, বন্ধু, তুমারে পাইছি ভালা অইছে। আমি তো বিপদো পড়িয়া তুমার কাছে আইছি। তুমি তো বিপদো পড়িয়াউ আমার গেছে আইবায়। আমি তো অইলাম তুমার বিপদর বন্ধু। তুমার যখন সুসময় থাকে, তখন তুমি আমারে চিনো না। আর যখন বিপদো পড়ো, তখন বন্ধুরে খুব ভালা করি চিনো। বাড়িত আও, বুঝছো নি? ফোনও দেও। আচ্ছা, ইতা বাদ দেও। তুমার প্রেমর খবর কিতা? অউ দরকারে তো আইছি বাবলা। এ, অউ দরকারে নি? হ্যাঁ। ক, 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 কিতা অইছে, ক। হুনো, অউ যে আমার প্রেমিকা আছে না, হ্যাঁ। তাইর লগে তো 2 বছর ধরি মাতরাম। অয়, অয়। 2 বছর ধরি মাতরাম, তাইর লগে তো আমার দেখা উখা অইছে না। খালি মাতরায় না, ইখানো হুনছি, মোবাইল, এরপরে টেকা পয়সা, যেন যেতা আটকি যায়, ইতা তুমি দিয়া আপাতত কুলাইয়া নিরায়, সামলাইরায়, ইখান আমরা জানি। আচ্ছা, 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 ও, ইতা সবতা তো সব খানো মাতা ঠিক না। এই, অখন অইছে না কিতা, অখন কও। অখন তাই অখন আমার লগে দেখা করার লাগি রাজি অইছে, বুঝছো নি? অখন কিলা কিতা করা যায়, অউ তুমার কাছে একটা বুদ্ধি লওয়ার লাগি আইছি আর কি। কেনে? আমি কিতা প্রেমর মাস্টর নি? মানে, প্রেম কুনু আনো আটকি গেলে আমি ঠেলা মারি উদ্ধার করি দিমু। আমি অলা নি রে। আহা, বন্ধু, তুমি তো মেম্বার না নি? আর এছাড়া তুমার তো একটু বুদ্ধি আমার চেয়ে একটু বেশি। অউ চিন্তা করলাম, তুমার কাছ থাকি যদি পরামর্শ নেই, তে ভালা একটা পরামর্শ পাইমু। আর কুনু বিপদো পড়লে তুমি আগে অইয়া আমারে উদ্ধার করলায়। এখান কথা ঠিক কইছো। হ্যাঁ, কও। কিতা বে? প্রেমর বুদ্ধি তুই আমার গেছ থাকি নিতে। হ্যাঁ। বিয়ার আগে বুঝছত নি? ই সময় তো মেম্বার উম্বার অইছলাম না। আচ্ছা। বিয়ার আগে আমি অইলা 10-12 খান করছি। একটা এক্সপিরিয়েন্স আছে। মনো কর একটা অভিজ্ঞতা লইয়া বইছি। প্রেমর দোকান। প্রেমর দোকান ইখান। ভাবি আছে। আমার বাঁশ দিয়া, পরে গাছটা আতো ধরাইয়া দিয়া যাইবায় গি, আস্তে মাত। আমি বুঝছি না রে বা। আহা, তোরও তো বুঝার দরকার নাই, তুই থাম। বন্ধু, অখন যে তাই দেখা করার লাগি কর, অখন কিতা করতাম, ওটা তুই আমারে ক। তে আর কিতা করতায়? তুমার প্রেমর তো কুনু তাল নাই, তুমার প্রেম অইলো বেতালা প্রেম। হুনো, তাই যখন রাজি অইছে তুমার লগে দেখা করার লাগি, ই সুযোগ মিস করিও না। এক কাম করো, তাইরে বাড়িত আনিলাও, হকলর লগে পরিচয় করাইয়া দেও, হকলর লগে পরিচয় করাইয়া দিয়া বিয়াখান করিলাও, আর আমরারে বড় করি একটা অনুষ্ঠান করাইয়া খাওয়াইলাও। দূর রে বা, তুই গেলে গিয়া খানি পর্যন্ত, অখন হুন। তাইরে তো আমি কুনু সময় দেখছি না। ও দেখিয়া যদি আমার পছন্দ না অয়, তে আমি কিলা কিতা করতাম? মাই গো, 2 বছর ধরি তাইর লগে লাইন মাররায়, অয়। মানে প্রেম কররায়। এখন চিন্তা কররায় নি, দেখার বাদে যদি পছন্দ না অয়, তে ইখান আগে চিন্তা করলায় না নি, হে? ই চিন্তাটা তুমার আগে করা উচিত আছিল। এই 2 বছর অপেক্ষা করার কুনু দরকার আছিল না। পয়লা যখন ফোনে মাতিছো, তখনও দেখিলিতায় আছলায়। তাইলে এই 2 বছর বাদে এই কনফিউজ তুমার থাকলো না অনে। এখন কিতা করতায় অখন কও? অখন ওটাও তো কইরাম। আমি চাইরাম না নি, আমার বাড়ি তাইরে চিনাইতাম না। আমি তোর বাড়িত লইয়া আইতাম চাইরাম। নাও। আবার কও, কিতা কইছো? তোর বাড়িত লইয়া আইতাম চাইরাম। তোর বাড়িত দেখা করি দিমু। এই, তুই তো আমার ঘরো যখন মানে, আমার বউরে তো তুই চিনস। চিনস তো? চিনি। চিনস তো? চিনি, যে বালা মানুষ তাই। হারামজাদা, বালা মানুষ। আমি ঘর করাম, আমি বুঝরাম। বালা মানুষ করে জানি। বাইর থাকি হকলতাউ সুন্দর দেখা যায়, ঝকঝকা দেখা যায়। ভিতর দেখার বাদে না বুঝতায় কুনটা বালা আর কুনটা কালা। আচ্ছা, হুনো, তুমাতানরে তো খালি দৌড়াইবো। আর আমারে হুতার সময় তো না, উবা করি জবো করাইলিবো। বন্ধু রে বা, বন্ধু, আক্কেল আলী, তুই রে বা, যেছা লাখান ভাবিরে ম্যানেজ কর রে বা, বন্ধু। তুই বুঝলে না? আচ্ছা, হুন। হ্যাঁ, আমি সঠিক একটা সমাধান দেই। আচ্ছা, হুন। আমি তোর ভাবিরে ডাকিয়া দেই, তুই ম্যানেজ কর। না, না। কই গো, ও ভাই একটু আও চাই। বন্ধু, ভাবিরে ডাকিস না। ও ভাই একটু আও। ভাবি যে গরম রে বন্ধু। কিতা অইছে? তারা কেনে? না, হে আমার বন্ধু, এক দরকারে আইছিল আমার গেছে, অউ তুমারে ডাকলাম আরি। দরকারে? কইলা, কইলা। দরকারে আইছে, তে ইখানো উবাইয়া যুক্তি কররা কিতা? ঘরো লইয়া যাও। না ভাবি, এমন কুনু দরকার না। আর যা দরকার না নি, তার লগে আমি মাতিছি। আপনারে হে কইবো নে। আবু চাইদা। এ, তুই কইয়া যা, এই, এই, এই গিট্টু। এ বাবা, তুমি ইবা গিট্টু গিট্টু করি আছিলে এখানে। কিতা কইয়া গেছে, কও চাই? না, কিতা কইতো, বন্ধু মানুষ তো ফাঁকানি দিছিল। তুমারে দেখিয়া গেছে গি, তারা জানে তুমার সম্বন্ধে। এ রে খবরদার, শাক দিয়া মাছ ঢাকার চেষ্টা করবা না। কিতা কইয়া গেছে, সুজাসুজি কও। জীবনেও আমি শাক দিয়া মাছ ঢাকছি না, কারণ কুনানো ঢাকতাম, ইনো ঢাকার কুনু জাগা আছে নি? জাগা নাই, কইলিতাম নি। দুপুরে ভাত খাওয়ার ইচ্ছা আছে নি? আছে। তাইলে কইলাও সুন্দর করিয়া। ঘটনা অইলো, ও, হে এখান প্রেম করছে, ও খুব জোরাজুরি করের, হে বুলে পারতো না, আমি বিয়া করিলিতাম। কিতা? কিতা কইয়া গেছে? ভুল অই গেছে। কিতা কইয়া গেছে? আমি উল্টা কইলিছি, হে করারি আমরা বাড়িত আনিয়া ও ফুড়ির লগে দেখা করতো। হে লইয়া আইতো ও ফুড়িরে আমরা বাড়িত আনতো, আনিয়া হে দেখা করতো, অনো দেখা করতো। আমি না করছি। কেনে? তুমি দেখা, হে ইখানো দেখা করতো কেনে? ইগু কিতা প্রেমর পাঠশালা নি? আমিও তো অখান কইছি, ইখান কিতা প্রেমর পাঠশালা নি? তুমি ইখানো থাকতে আমারে কইলায় না কেনে? আমিও তো তারে অখান কইছি, ইখান কিতা প্রেমর পাঠশালা নি? অনো আনিয়া দেখা করতায়। কিন্তু হে তুমার যে প্রশংসা করলো, বুঝছো নি? হে অখান কইলো, কইলো, "আক্কের আলী, আমার বিয়াটা ভাবির আতো বুঝছত নি লটকাইল। খালি যুদি ভাবি রাজি অইযাইন, তেউ আমি বিয়াখান করিলিমু। তাইরও একটা গতি অইবো, আর আমারও বয়স অইযার, বুঝছত নি? ও তুই ভাবিরে একটু বুঝাইয়া ক।" আমি আর কওয়ার সুযোগ পাইলাম নি, আর হেও দৌড় মারি গেলোগি। হে কিন্তু তুমারে খুব ডরায়, খুব সম্মান করে, বুঝছো নি? বুঝছি। তুমি কি জাত মানুষ, হে? তুমার বন্ধু আইছে তুমার কাছে হেল্পর লাগি, তা আমার লাগি আটকি রইছে। ইতা কাম তো ভাবিন্তেও হেল্প করইন, তো সমস্যা কিতা? আমি হেল্প করলাম অনে, তুমি তারারে ইলান বিদায় দিলায় কেনে তে? তার মানে তুমি রাজি? আমি কিতা তারে কইতাম নি, তার প্রেমিকা লইয়া আমরা বাড়িত আইতো? কইতায় নি মানে? অবশ্যই কইবায়। এরে, এক কাম করো, দুই এক দিনর ভিতরে কও লইয়া আইতো। খানি দানি থাকি লাগাইয়া যাবতীয় যা লাগে সব আমি ব্যবস্থা করমু। ইয়াল্লা, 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 তুমি অলা ভালা অইলা কিলা? এক কাম করি, তে আমি যাই, গিয়া তারে কই তে তার প্রেমিকা লইয়া আমরা বাড়িত আইতো। জি না, যাওয়া লাগতো না আপনার কষ্ট করিয়া। যত সময় যাইবা, ফোনে কইতে পারো, ফোন দেও। ও, ফোন দিয়া কইতাম নি? ফোন দিয়াও তো কইতায়। আচ্ছা, কাম ঠিক। আচ্ছা, ফোন দিলাম। তে আর এক কাম করো, তুমি মানুষ যখন বাড়িত আইবা, তাইলে তো আর কাম বাড়ছে। তুমি বাইরে সামলাও, আমি গিয়া ঘরো সামলাইরাম। খবরদার, বারোইয়া যাইবায় না কিন্তু, ফোন দিয়া কইবায়। না, না, কিলা বারোইয়া যাইমু? আমার তো যন্ত্রণা বাড়ছে। জানে বলা করলে, পুরো নাস্তা মুড়া ওরন তাই কপালও ভাঙি। আল্লাহ, এই গাইল দেওয়া হারাম। হ্যাঁ, না, না, কেন, কেন? ঘুরলাম, ঘুরলাম। আমরা ই কোন এলাকাত আইরাম? পথঘাট কিচ্ছু তুকাইয়া পাইরাম না। কই যাইরাম? কিচ্ছু তুকাইয়া পাওয়া লাগতো না। তোরে না কইছি কম মাততে। খালি আমার লগে লগে থাকবে বেটা। আমি যেমনেদি যাই, অমনেদি যাইবে। আয়, অমনেদি যাইবে। আ ফুরি। ওবা, ওবা, ওবা। আপনে কে? ঠিক চিনলাম না। আর ইলা কিলা মাতরা? ও মা। ফুরি, ফুরি কিলা? তে ফুরিরে ফুরি কইতাম না, তো ফুয়া কইতাম নি গো, হ্যাঁ? মাতার তো একটা লজন আছে। ওরে বাবা রে বাবা, লজন, ওরে বাবা, লজন হিকাইও না গো মাই। আচ্ছা বুঝছি, কিতার লাগি ডাকছুন কইন? কিতার লাগি ডাকছি? ও বেটি, কিতার লাগি ডাকছি গো? তুমি কিতার লাগি ডাকছো, আমি কিতা জানি? তুই গো মাই, আটালি হাফর লাখান খালি ফস ফসি, ফস ফসি করস, বুঝছস নি? তোর স্বভাবটা বড় খারাপ রে গো, হ্যাঁ? একবার বার অইছি দরকারে, দেখরায় নি তাইর তাল দেখো। এরে গো মাই, মনো অইছে আমার, এনো আক্কেল আলী মেম্বার কেউ আছইন নি গাঁওর ভিতরে? আক্কেল আলী মেম্বার আছইন তো, কিতা অইছে? কুন্তা অইছে না গো মাই, অইবো। আচ্ছা, তুমার বাড়ি কিতা অউ গাঁওত নি, হে? অয়, অয়, অউ গাঁওত আমার বাড়ি। অত তথ্য লইন কেনে? কুনতা জিকাইবার অইলে জিকাইলাউক্কা। আম্মারে গো, সবতার মাঝে তুমি ফেসাও। কিতার লাগি ডাকছো? আগে অখান কও। মাই গো মাই, একজরা কুনতা কইলে তাই আমারে জ্ঞান দেওয়াত লাগি যায়, হি? এই, অত উড়াউড়ি কিতার লাগি গো? আমরার কিতা টেইন যার গি নি, হে? অইছে গো মাই, তুমার যেতা ভালা লাগে অতা করো। এই, ফুসফুসি ফুসফুসি করিস না কইলাম। মারি দিমু কইলাম, ও নাকে মুখে তাবা, বুঝছস নি? নাক ফাটাই ফালাই দিমু। দেখো না। চাচি, আপনে কুনতা কইতা নি? কইলে কইলাউক্কা, ও মাই গো মাই, সময় যার গি নি গো মাই, কিতা বাড়ি কাম কুনতা করতায় নি? ইয়ো, ও বেটি, অউ গাঁওত আক্কেল আলীর বাড়িখান কুনখান? ই গাঁওত যখন আমার বাড়ি, তে আক্কেল আলীর বাড়ি কিতা আমি চিনতাম না নি? ওরে মাই গো মাই, কথা কইবার আগে টান দিয়া নিলাই গি রে ফুত, অউ তো জিকাইলামও না, বুলে চিনো নি। হে? আচ্ছা গো মাই, কইলাও। অউ অনর মাঝে একটা বড় গাছ গিয়া দেখবায়, অবায়দি গিয়া বামেদি যে রাস্তা পড়ছে, অমুকায়। অউ সামনে রাস্তা বায় গিয়া বড় গাছ একটা, অউ গাছ পার অইয়া গিয়া মনো কয় টিলার নিচে, না নি গো মাই? আচ্ছা গো মাই, হুনো, আরেকখান কথা তুমারে জিকাই। অউ গাঁওর মাঝে গিট্টু নামে কুনু ফুয়া থাকে নি গো? গিট্টু? আছে তো, হে আস্তা একটা লাউটা। লাউটা? ও আম্মা, লাউটা কিতা গো? আহা, লাউটা বুঝার বয়স গো ফুরি অখনো তোর অইছে না, বুঝছস নি? মাতিস না। আচ্ছা গো মাই, লাউটা অউক নাইলে বাউটা অউক, ই নামে মানুষ অউ গাঁওত তো আছে না কিতা? কইলাম তো আছে। কেনে? মাই গো মাই, কেনে দিয়া তুমি কিতা করতায়, হে? আয় গো মাই, আয়। ও মাই, ই আবার কুন জাত মানুষ রে বাবা? একবার কয় আক্কেল আলীর বাড়ি কয়, আর একবার কয় গিট্টু নামে কুনু মানুষরে চিনো। কুন পাগল ছাগল যে আইয়া গ্রামর মাঝে পড়ছে, আল্লায় জানে। ও বেটি, এ ফুরিয়ে কিতা কইলো? বড়ই গাছ কইলো না বড় গাছ কইলো? হ্যাঁ? বড় গাছ কইছিলাম। দূর বেটি, বড়ই গাছ কইছে, অইনু বড়ই গাছ আলির বাড়ি কেন নাই? অউ বাড়ি মনো কয়। মেম্বার সাব, বাড়িত নি? ও মেম্বার সাব। বারো গো বইন, বারো ইয়ালা দেখতা। ইয়া। আপনারা, আপনারা তো চিনলাম না। আমারে চিনতায় না গো বইন। আছইন নি, আক্কেল আলী মেম্বারর বাড়ি অখান নানি? অখানউ বাড়ি। তুমি কে গো? আমি তারার বউ। ও, আচ্ছা, আচ্ছা। আচ্ছা, আক্কেল আলী মেম্বার আছইন নি ঘরো? আছইন। তে তারে ডাক দেও। এরা কই গেলা? ও আছে। অখান নি তান বাড়ি? অখানউ তান বাড়ি। ও ভাই আও, আইয়া দেখবায় না কে। চিন্তা নাই, চিন্তা নাই, তাইন চিনইন না। ইয়াল্লা মাবুদ রে গো, মাততে তো দম লও। আপনারা, আপনার পরিচয়? পরিচয় পাইবায় না রে বা। তুমি নি আক্কেল আলী মেম্বার? ইয়ে, জি অয়, আমি আক্কেল আলী মেম্বার। ইয়ে, আপনে কিতা আমার ওয়ার্ডর মানুষ নি? কুনু সমস্যাত পড়ি আমার গেছে আইছইন নি? না রে সোনা, আমি এই ওয়ার্ডর মানুষ নায়, আর আমার কুনু সমস্যাও নাই। আচ্ছা, একটা কথা জিকাইলাই, গিট্টুরে চিনো নি? গিট্টু? জি অয়, জি অয়, চিনতাম না কেনে? গিট্টু আমার খুব ক্লোজ ফ্রেন্ড। আমরা ছোটকাল থাকি একলগে লেখাপড়া করছি, একলগে চলাফিরা করছি। ও লেপটা যখন, মানে, অখন থাকি আমরা একলগে আচ্ছা, অইছে, বুঝিলাইছি। তাইন কুন্তা কইছইন নি, মেহমান উমান আইবা যে? ও হো, এঞ্জেল মারিয়া, হ্যাঁ? এরে, ফুরি তো মাশাআল্লাহ ঠিক আছে। আমার মনো অয় ফুরির মাও আইছে লগে। অয়, অলাউ তো মনো অয়। অউ ফুরি অইবো এঞ্জেল মারিয়া। আর মায়ে মনো অয় লগে করি লইয়া আইছইন। অইতো পারে। ও আম্মা, এরা আমার বায় চাইয়া কানাকানি করে কেনে? এরে ভাইসাব, কানাকানি আমি পছন্দ করি না। যেটা মাতো একবারে সরাসরি মাতো। জি না, জি না, কুনু কানাকানি কররাম না। ইয়ে, আপনারা তো আরো একটু লেটে আওয়ার কথা আছিল, আপনারা মনে অয় বেশি তাড়াতাড়ি আইছইন। এক কাম করউক্কা, বউক্কা। কুনানো বইতাম, হে? ঘরো আইউক্কা। না রে সোনা, না, না, এই ঘরো গিয়া হামাইয়া বইলে আমার দম বন্ধ অইযায়। আচ্ছা, আচ্ছা, কাম করো, তারারে দুখান চেয়ার দিয়া অউ গাছর তলে লইয়া বও, আমি গিট্টুরে লইয়া আই। আপনারা একটু অপেক্ষা করউক্কা, আমি তারে লইয়া আই। আচ্ছা, আচ্ছা, যাও। চেয়ার লইয়া বও, আমি লইয়া আই গিট্টুরে। তাড়াতাড়ি আইও। আচ্ছা, আচ্ছা, যাইরাম, যাইরাম। ও, ইয়া করিও না রে বইন, চেয়ার আনতায় নি আনিও। আচ্ছা, বউক্কা, আনরাম। ও আম্মা, কি কই লইয়া আইলে? কুনানো তোর বেটি মাতিস না। খালি নাকুয়া সকল তার। ইয়ে, আপনারে কইরাম কিতা? আপনার মুখ দেখিয়া লাগের আপনে পান খাইন। চা তো খাইছইন, পান আনিয়া দেই। না গো বইন, আর পান খাইরাম না, যে চা খাওয়াইছো বুঝছো নি? আর হুনো, আমি পানর লগে যেতা যেতা খাই, ইতা তুমার ঘরো আছে নি দিতায়? মনো অর না তো। ও বাদ দেও, কাম নাই, আজারি কষ্ট করার কাম নাই, সময়ও নাই আমার আতো। আচ্ছা, তুমার জামাই যেন অউ গেলা, আওয়ার তো কুনু খবরও নাই, হে? তাইন তো গেছইন মাত্র, চা এক ফুটি খাইলা। অইছে বাবা, অইছে। তুমার আতো হয়তো সময় আছে, আমার আতো অত সময় নাই গো, কত কাম কাজ ফালাইয়া থইয়া আইছি। আর গিট্টু না বিট্টু করে ফাইয়া আরি আমি। এই রে, আমি গিট্টু। এঞ্জেল মারিয়া তুমি না রে? জি না, এঞ্জেল মারিয়া তাই নায়, এঞ্জেল মারিয়া অইলাম আমি। হ্যাঁ? তাইলে ই কে? ই আমার ফুড়ি। হ্যাঁ? এরে, আমরা কিতা চিন্তা করলাম আর কিতা অইলো? মুখেদি মাত বারর না নি অখন? কিতা মাততাম? ইনো মাতার কুনতা আছে? ও গিট্টু, কিতা করছো তুই ইতা? অউ নি তোর এঞ্জেল মারিয়া? বন্ধু, টিটা দে, তাইন টুন্ডা লাটন। ও বন্ধু, আক্কেল আলী রে, না বুঝি একটা ভুল করিলিছি বন্ধু। তুই আমারে বাঁচা রে বন্ধু, তুই আমারে বাঁচা। এ বেটা, বাঁচা মরা পরে, অখন বিয়া কুন সময় অইবো অখান ক। হ্যাঁ? বিয়া? বন্ধু, কইলাও, কুন সময় বিয়া করতায়? এ বেটা, রাখ তোর ওটা। ও আক্কেল আলী, বন্ধু। মাইলে নেওরা। অখন বন্ধু কইরে নায় নি? ফুড়িয়ে কতগুর নাম্বার পাইয়া আরলে পাগল অই যাও। ইগু ফুড়ি না বুড়ি ইতা যাচাই না করিয়া লাইগ গেলায় প্রেম করাত। এই হারামজাদা, তুই নু কইলে যে সুন্দর ফুড়ি, নাম এঞ্জেল মারিয়া, কলেজো পড়ে, অউ নি তোর এঞ্জেল মারিয়া? বন্ধু, আমি তোর লগে মিছা মাতছি না। ও তাইনরে জিকা করো। তাইন আমারে কইছইন না নি, তাইন কলেজো যাইন। এই, আমি তো কইছি কলেজো যাই, কলেজো পড়ি যাই, ইখান তো কইছি না। তে আপনে কলেজো কিতার লাগি যাইন, মিসেস? আমি কলেজো যাই, আমি কলেজো আয়ার চাকরি করি। দুই ফুটা বিষ দেও রে আমারে, খাইয়া নিজর জানখান ত্যাগিলাই, ই জান দি আর কিতা করতাম। এই হারামজাদা, অখন তো তোরে মনো অর আরে, ইতা নাটক অখন বাদ দিয়া, বিয়া কুন সময় করতায় অখান মাত। হ্যাঁ? ও বন্ধু, বন্ধু, আমি মুততাম রে, আমি মুততাম। সর্বনাশ করলি তোর বন্ধু, তুই তোমার বাথরুমে দিতাইতে। বাথরুম। অখন মুততায় নায় নি? যাও, পরিবেশ নষ্ট করিও না, মুতিয়াও যাও। ও আম্মা, এ বেটার মনো হয় ডায়াবেটিক্স রোগ। কিতা কইবে? আগে তো কইলো না। তুমার কিতা ডায়াবেটিক্স নি? হ্যাঁ? ডায়াবেটিক্স? ওই, ওই, আছে, আছে, আছে। ইয়া আল্লাহ, আমার ডায়াবেটিক্স খুব বেশি, কিন্তু চেক করাইছি না। বন্ধু, আর 1 মিনিটও খাড়াইতাম পারতাম না। আমি যাইরাম গি। ও, ও। ভাই, ভাই। ও, ও। ফট করি আইস, ফট করি আইস। তোর কিতা? তোর কুনু কিচ্ছু আছে নি? আচ্ছা, দেখ। সুন্দর লাগে। আপনারে কইতাম চাইরাম অখানু যে অত কুকাকুকি আমার ভালা লাগে না। যেখান কইতায় ফট করি কইলা। না, কইতাম চাইরাম, ও, আপনার নাম কিতা অরিজিনালি এঞ্জেল মারিয়া নি, না আর কুনু নাম আছে আপনার? তো আর কুনু নাম থাকলে কিতা অনো কইতাম অইবো নি, হ্যাঁ? সব নাম সব খানো ব্যবহার করা যায় না। ও আচ্ছা, হি নাম ইনো কওয়া যাইতো না, নায় নি? ইয়াল্লা, ইয়াল্লা, এ কুন জ্বালার মাঝে পড়লাম, হ্যাঁ? এ জিগাইতে জিগাইতে আর কৈফত লইতে লইতে অনউ তো আমার সর্বনাশ ঘটি গেল। আরেকখান প্রশ্ন আছিল, করিলাই। ওই যে আর প্রশ্ন না, তাইন গেলা কই? তানরে ডাক দাও। তাইন মুতাত, মুতিয়া আইরা। এইন কিতা আপনার? আমার ফুড়ি। 14 বার কওয়া লাগে নি এক কথা। হেই বেটা বাঙ্গা, এই ইগু গেল কই? আমার লগে লাগলো কেনে? আমি কিতা প্রেম করছি নি? প্রেম করছি নি? প্রেম করতায় নি আরো? করলাম মানে, ওগুলো করলাম মানে। ইয়াল্লা, ইয়াল্লা, এ কুন মুসিবতো পড়লাম, এ কুনানো আইলাম, কার বাড়ি, কার ঘরে? এরে রে বা, মেম্বার ভাই, যাও, তানরে গিয়া একটু কও সকাল আইতা, আমার সময় নাই, বেইল যার গিয়া। আফা, পয়লা প্রেম করছে তো, একবারে পয়লা, এর আগে হে প্রেমও করছে না, আমার জানা মতে। ও, তার লাগি মনে হয় একটু বেড়াছেড়া খাইলিছে, আর তার একটু মন ভুলার দোষ আছে। ওই যে হে মুতাত বইয়া মনে হয় ভুলি গেছে, আমরারে যে ইনো বওয়াইয়া থইয়া গেছে। আমি এক কাম করি। মানষে সবতা যদি ভুলে, কিন্তু প্রেমিকার কথা ভুলে না, যাও রে বা। তা নাটক করিও না। অখানউ চিন্তা করাম, আপনার কথা হে কিলা ভুলি গেল। আমি তারে লইয়া আই। ইয়াল্লা, এ ঢং না করিয়া যাও গি রে বা, কিতা লইয়া তো কায়দা মায়দা করতায়। আচ্ছা। আর হুনো? আমি লইয়া কিতা করতাম? আমার এটা দরকার, আমি তোমার লগে আইলে ও ভাই, যাও মেম্বার ভাই, কইও, বালায় বালায় আইতা, উল্টা পাল্টা করলে কিন্তু আমি গাঁও ঘরর হকলরে ডাকিয়া একখানা দলা করি ফালাই দিমু, আমারে চিনছইন না। না রে গো বইন, আপনার আল্লাহর দোয়াই। গাঁওর মানুষরে ইতা হুনাইন জানো, ইতা তো শরমর ব্যাপার। আমি যাইরাম, তারে লইয়া আইরাম। কেনে শরম অইতো কিতা লাগি? প্রেম করলে আবার শরম অয় নি, হ্যাঁ? জি না, প্রেম তো শরমর জিনিস। প্রেম শরমর জিনিস নি? জি না, প্রেম শরমর জিনিস নায়। এরে আমি কিতা করতাম? তুমি কিতা করতায় তুমি জানো, আমি কিতা করতাম? ও কালাম্মা, লেটাও দিও, আমি আইলাম। ও কালাম্মা, আমি আইলাম। ঢং নাই ঘরর নব ঢং। লাইন মারইন সময় এমনও থাকে না। ওই বাঙ্গা বেটা, ওই বাঘর বাচ্চা, হে, দেখছত নি, একটা কাম করলো নি হে, হে? ও নি হে প্রেম করছে, হে? হারা জীবনে একখান প্রেম করছে, আর বেটা বুড়া বেটির লগে। অখন হে বুলে ইতা বিশ্বপ্রেমিক। অখন মুতাত গিয়া কই গিয়া লুকাইয়া বইলো। আমি কুনটা জানি না, মেম্বার সাব। তো তুমি জানো, গিট্টু কি জানে? তুমি জানো অখন না, অখন জানাই নি, অখন তো বিপদর সময় তুমি জানো না। আমি ওগুলো তোকে ওই যে সুন্দর লোক, বুড়া বেটি আমি কেমনে কইতাম? আয় বে, ওগুলো তোকে বার করি, নাইলে আমার খুব খবর হয়ে দিব। ও আল্লাহ, ও মাবুদ, ও মাবুদ, আমারে খালি অউ ঘাট থাকি উদ্ধার করি দিলাও। আর বেতালা প্রেম কিতা, আর জীবনে প্রেমও করতাম না আল্লাহ। ও আল্লাহ, আল্লাহ গো, কিতা করতাম? আমার তো মাথাত কুন্তাও ধরের না। ও আল্লাহ, আল্লাহ গো। এই, ইনো কি ঘুরে? কি গো বে ইনো? মাতস না কেনে বে? না মারিতাম ইটা? এ সুমনা, আমি বে। ছি, ছি, গিট্টু ভাই, তুমি তো কি তুমার দাদার লাখান আগানে বাগানে কাম সারা শুরু করিলিছো। দূর, দূর। সুমনা গো, আমি জানি কেনে আমি আগানে বাগানে আছি। ওই, ওই, বুঝরাম। আচ্ছা গিট্টু ভাই, তুমার বাড়িত তো কত সুন্দর বাথরুমর ব্যবস্থা আছে, তে ই জঙ্গলে কিতার লাগি? এই, দূর, কিতা তুই বুঝরে? তুই কিতা মনো কররে নি আমি পরিবেশ নষ্ট কররাম? পরিবেশ নষ্ট কররাম না গো সুমনা, আমি এক বিপদো পড়িয়া অনো আইছি। বিপদো? আচ্ছা, আচ্ছা, আজকে নু তুমার প্রেমিকার লগে আমারে দেখা করাইবা? প্রেমিকার লগে দেখা করাইতাম? প্রেমিকার কথা তুই বাদ দিলা রে গো সুমনা। কিতা বাদ দিতাম? চ্যালেঞ্জ? আচ্ছা, ইতা চ্যালেঞ্জ তুইও জিতছস বালা। তুই এক কাম কর, ও তোর কুত্তার রশির লগে আমারে তো বানতে না নি, যা তুই গিয়া কুত্তার রশি ওগু লই আই, আমারে বান্ধিলা। অয়। ইয়া আল্লাহ, ইয়া আল্লাহ, গিট্টু ভাই, তুমিও রাজি অই গেলায় নি? কেনে, চ্যালেঞ্জর কিতা অইছে? চ্যালেঞ্জর কিতা অইছে? ইখান দিয়া তুই কিতা করতে? আমি তো স্বীকার করিলিলাম যে আমি চ্যালেঞ্জো হারি গেছি। না রে বা ভাই, মজা পাইলাম না। মন্ত্র ছাড়া যুদি সাপ গাতো থাকেগি, যুদি বিন উন বাজানি অয় না, তে কিলা লাগে না নি? ও সুমনা, তুই বিন বাজানির অনেক সুযোগ পাইবে। অখন এক কাম কর, তুই অন থাকি যাগি, ভাই বড় বিপদো আছি রে গো। কেনে? ইনো কাহিনী কিতা? আচ্ছা, কাহিনী আর তুই হুনিয়া কিতা করতে? আমি তো তোরে কইলাম, আমি বিপদো আছি। তুই এক কাম কর, যাগি, গিয়া কুত্তার রশি লইয়া আয়। যা, যা, তুই যা অন থাকি। আচ্ছা, যাইরাম। অনো উবাইবে তো? ওই, আমি উবাইমু। আচ্ছা, হুন, আরেকটা কথা কই। আমি যে ইনো আছি না নি, তুই কেউরে কইস না। বুঝছস নি? আচ্ছা, তুমি অনো উবাইবা, লড়বায় না কিন্তু। আচ্ছা, আমি লড়তাম। লইয়া আইরাম। যা, যা, যা। আল্লাহ গো। ও আল্লাহ। আমি কিতা করতাম? আল্লাহ। না, অনো বই থাকি। হ্যাঁ? আল্লাহ গো, ও আল্লাহ, আল্লাহ, ইবার বাঁচাই দিলাও, আল্লাহ, ইবার বাঁচাই দিলাও, আল্লাহ। ও আল্লাহ, আমি কিতা করতাম? আমি কিতা করতাম? হ্যাঁ? আমি কিতা করতাম? আমি কিতা করতাম? কই যিতাম? হ্যাঁ? আমি নাই, আমি নাই। ও আল্লাহ। হ্যাঁ, গিট্টু। হ্যাঁ, আমি বিয়া করতাম না, আমি বিয়া করতাম না। এ, রে বা, আরে বা। হ্যাঁ? আমারে বিপদো ফালাইয়া তুমি অনো মুতার বাপ ধরিয়া লুকাইয়া বই রইছো নায় নি? আও বাড়িত আও, তুমার পাপ আইয়া তুমি গছো। ও বন্ধু, বন্ধু রে, তোর আল্লার দোয়াই লাগে, তুই যেছা লাখান ম্যানেজ কর রে বন্ধু, তুই এক কাম কর, তুই না রে, তারারে বাগাইয়া একটা গাড়িত তুলিয়া দিলা বন্ধু, আমারে বাঁচা বন্ধু, বন্ধু রে, আমারে বাঁচা। কেনে বা, বেটালা প্রেমিক, বিয়া করতে না নি? ইটা বড় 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 মাতি তো, লম্বা লম্বা মাতো, বিয়া করা লাগবো তুমি। দূর, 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 দূর। এই, ও দেখো, এই, তারা গেলি আজকে নি? হ্যাঁ? তুমি তো বেদুরা প্রেমিক, বেতালা প্রেমিক। আহাহাহা, 2 বছরর প্রেম। এই ঢাক ঢুল বাজাইয়া আমার বাড়িত আনছত তারারে। বাবা ফুত, তোর পাও ধরি, আতো ধরি। তোর আফতগু তুই গছ, আর নাইলে ই যে বেটি, ইউনিয়নো গিয়া আমার মেম্বারি এক টান মারি নামাইলিবো। ও বন্ধু, যা। বন্ধু, তোর পাও ধরি। বেটি দেখছস নি, কত বড় ফুড়ি এগু। ই বেটিরে আমি কুনু লাখান গছতাম পারতাম না বন্ধু। তুই আমারে বাঁচা বন্ধু। এঞ্জেল মারিয়ার থাকি আমারে বাঁচা বন্ধু। কেনে? এখন বন্ধুয়ে বাঁচাইতাম কেনে? বন্ধুয়ে বাঁচাইতাম কেনে? হি সময় নাম্বার পাইয়া অই গেলায় পয়লা বেদুরা, বুঝছো নি? পয়লা একবারে দেওয়ানা, এর বাদে মজনু। এখন বন্ধুয়ে বাঁচাইতাম কেনে? এঞ্জেল মারিয়া। বাবা ফুত, তোর আফত তুই গছ, আমারে ইতা থাকি মুক্তি দে। অখন বুঝছো নি? আমার আটটা দিন বয়া লাগতো, আর বনে মারতো, গন্ডা বল গন্ডা, আমার ললিপপ দিত না, আর গালিতো। ও হুন রে বাবা, ই যে বেটি নায় নি, ই বেটিরে সামলানি আমার পক্ষে সম্ভব নায়। এগুরে একমাত্র তুই সামলাইতে পারবে, তোর ক্ষমতা আছে, আমি পারতাম নায়। তুমি তো বেতালা প্রেমিক। ও বন্ধু, বন্ধু রে, তুই আমারে বাঁচা। তুই ছাড়া আমার বাঁচতাম না। ও বন্ধু, বুড়া বেটি থাকি বাঁচা বন্ধু, আক্কেল রে। ইতা আমি পারতাম না রে। ও গিট্টু, তোমার আপদ তুমি গছো রে আমার গিট্টু, গিট্টু রে। ও বন্ধু, বন্ধু রে, তুই আমারে খিজলাই না জানি। বন্ধু, আমি তো কুনু তাল পাইরাম না বন্ধু। তাল পাইতায় কিলা? তুমি তো বেতালা প্রেমিক। হুনো রে বাবা, আগে তুমাতানরে বারবার কইছি না নি, ভাবিয়া করিও কাজ, করিয়া ভাবিও না। যে কাম করিলাইছো, ই কামর আর কুনু ঔষধ নাই। অখন তুমার বিয়া করাউ লাগবো। চলো।